안녕하세요. 오늘도 어김없이 찾아온 바나나입니다. 빵! 오늘은 오랜만인지는 잘 모르겠는데 오랜만에 라이더를 가지고 왔는데요. 지금도 라이더 유행하나요? 근데 여러분? 지금도 근데 라이더 찍는 분들은 많이 있어요. 예전에 찍은 건가? 여러분, 지금은 무슨 게임이 유행하고 있나요? 전 제가 늘 하던 게임만 적응을 해서 해가지고 잘 모르겠어요. 여러분 혹시 아시는 분 있으면 좀 댓글로 좀 알려주세요. 셋, 넷, 가고 하나, 둘, 착지. 이건 뒤로 갔다 백스텝, 전진 스텝, 촥 돌고 쭉 운으로 아까 했죠? 슉. 여기서 빨리 가야 돼요. 잘못하면 죽어요. 벌써 이게 나온다. 여러분 벌써 이게 나와도 되는 건가요? 아니 왜 벌써 이게 나옵니까? 아, 나 이거 제정신 아닌가 보네. 여러분은 안 나오실 거예요. 제가 똥손이어서 그래요. 똥손. 똥을 뭐 손에 발랐다는 게 아니라 그냥 그만큼 운이 안 좋다는 거예요. 근데 여러분 그거 아시나요? 요즘 액계도 유행했는데 액계에 이제 만지시면 안 돼요. 뉴스에 액계 만지면 안 걸린다고, 안 좋은 성분이 많이 들어있어서 안 걸린다고 하거든요. 그래서 저도 액계를 다 버렸어요. 녹은 액계도 버리고요. 녹은 액계는 근데 별로 유유는 아니에요. 유유하니까 갑자기 생각났는데 just say tell me one two think my baby 이건가요? 이러지도 못하는데 아주 그냥 편해. 베이베 상승만 해 그대 모르겠다. 잘 모르겠어요 좀. 제가 좋아하는 노래는 이거예요. 들려드릴게요. 뭐였죠? 하나 좋있네. 오늘부터 우리는 꿈꾸며 기다렸던 오늘부터 우리는 사랑해 내 마음을 실어보낼게. 마음이 모여서 내리는 미스터 츄츄를 좋아해요. 미스터 츄츄 한 걸음 저기 섰던 우리를 언제까지나 해질까요? 너무 부끄러워서 말도 못하는 너에게로 다가가고 싶은데 바람에 날린 꽃잎처럼 미래는 변할 수 없잖아. 이제는 용기 내서 고백할게요. 하나 보단 둘이서 서로를 느껴봐요. 내 마음에 만족하고 싶어져 있는 오늘부터 우리는 꿈꾸며 기다렸던 오늘부터 우리는 사랑해 내 마음을 실어보낼게. 그리운 마음이 모여서 내리는 미스터 츄츄르쭈아이야 미스터 츄츄르쭈. 여러분 이것은 바로 제가 부른 노래랍니다. 유! 잘 불렀으면 구독과 좋아요는 필수품으로 간직하고 다니세요. 눌려도 주고요. 간직만 하고 있으면 뭐합니까? 안 눌려도 줘야죠. 버그네요 이거. 여러분 근데 세모난 게 막 튀잖아요. 그게 요리 조각인가요? 이거 느리다는데 곰뱅이라던데 얘 별명이. 실제 이름은 저도 잘 모릅니다. 한번 봐볼까요? 이름이 멋진지. 얘는 근데 납작해서 그런지 이 몸통 부분으로도 되게 잘 다니네요. 납작해서 아파기도 더 안 들리네요. 고수들은 다 2차로 한다던데. 예전에나 그랬나? 요즘엔 어떤 차가 유행하나요? 댓글로 좀 달아주세요.
제가 저번에 이걸로 125점 각이었나? 잠깐만요. 잠깐만요. 여러분 잠깐만요. 잠깐만 라이브러리에서 내 동영상 가면 요렇게 엄청 많네요. 첫 번째 125점 맞네요. 125점. 이렇게 많이 올렸는데 구독과 좋아요가 한 1점도 하나도 없다니. 있기는 한데 저는 가족에게 받는 구독과 좋아요보다는 여러분이 직접 해주는 구독과 좋아요를 받고 싶었어요. 그런데 아무도 구독도 좋아요도 안 눌러주시고 심지어 보지도 않으시다니 충격입니다. 그래서 제 친구들에게 후야 유튜브 영상 구독 좀 해달라고 부탁을 했는데 제 영상이 그렇게 인기가 없나요? 찾지를 못하더라고요. 그래서 어쩔 수 없이 기다리게 되었습니다. 아까 찌랬죠? 저 안 되는 줄 알았죠? 저는 미라클 메이커입니다. 조커처럼. 조커는 아니에요. 궤도 조커. 궤도 조커도 제가 좋아해요. 예. 저는 저는 레몬색이 좋기 때문에 레몬색으로 하도록 할게요. 로빈도 좋은 차죠? 로빈 가자. 로빈은 근데 지붕이 없네. 비는 어떡할까? 오, 햇빛은 어떡하고 비는 어떡하고 눈은 어떡하고. 눈 오면은 눈이 쌓여서 그 안에서 눈놀이 해도 되겠다. 비 오면은 여름이면 비 모아서 그 안에서 물놀이 해도 되고. 좋은 점도 있네요. 근데 햇빛은 어떡하지? 햇빛은 선탠을 하면 되네요. 선탠. 어디 목적지에 가면서 선탠을 할 수 있다니. 대박 아닙니까? 유후. 근데 저도 솔직히 라이더 이 자동차가 돼보고 싶어요. 저도 자동차 타보고 싶어요. 저도 자동차를 많이 탐답니다, 여러분. 안 타는 거 아니에요? 근데 이 로빈 같은 차는 시리즈 중에서 아예 볼 수가 없는 차. 사기건법. 이것은 제 실력이 아닙니다. 여러분은 하지 마세요. 점수를 깎일 수도 있어요. 오, 아직 안 돌았는데 다. 보세요. 항상 죽기 마련이에요. 자, 그럼 오늘은 제일 짧게 하도록 해서 이 판만 하고 이제 끝내도록 할게요. 9분일까요? 8분일까요? 궁금하네요. 갑자기 궁금해지네요. 자, 그럼 모두들 안녕. 내일 봐요. 지리지리. 샤라샤라. 솔라솔라. 안녕.